ప్రాధాన్యత ఏమంటే ఆ ఆత్మ జీవింపచేస్తది. അത് മരണത്തിന്റെ പാശങ്ങളെ അഴിക്കുന്ന ശക്തിയാണ്. మరణపు పాశనములను నిర్మూలము చేస్తున్న శక్తి. ഉലകത്തിലെ സകല പൈശാചിക മണ്ഡലങ്ങളും, ప్రపంచంలో ఉన్న సమస్త అంధకార శక్తులంతా కూడా, വാഴ്ചകളും അധികാരങ്ങളും, అధికారములన్నిటిని కూడా, ഈ അന്ധകാരത്തിലെ ലോകാധിപതികളും, ఈ అంధకార లోకనాథుల్ని కూడా, സ്വർലോകത്തിലെ ദുഷ്ടാത്മ സേനകളെല്ലാം ఆమె దుష్ట ఆత్మ సైన్యమును യെരൂശലേമിൽ വന്നുകൂടി. యెరూషలేములో కూడి వచ్చిందంట. ഒറ്റ കാര്യം, യേശു ഉയർത്തെഴുന്നേൽക്കരുത്. ఒకే ఒక కారణము, ఎందుకంటే యేసు సమాధి నుంచి రాకూడదు. റോമൻ ഭരണശക്തി പറഞ്ഞു യേശു ക്രിസ്തു ഉയർത്തെഴുന്നേൽക്കരുത്. రోమ సైన్యం చెప్పింది యేసు ప్రభు సమాధి నుండి బయటికి రాకూడదని. യഹൂദ മതശക്തി പറഞ്ഞു యేసు ഉയർത്തെഴുന്നേൽക്കരുത്. ఆమె యూద మత అధికారులు అందరూ ఏకముగా చెప్పిన మాట, యేసు మరణం నుండి తిరిగి రాకూడదు. എന്നാൽ ഞായറാഴ്ച പ്രഭാതത്തിൽ, కానీ ఆదివారపు వేకువగా క్షమమున അങ്ങനെ പരിശുദ്ധാത്മാവ് ക്രിസ്തുവിലും വ്യാപരിച്ചു. పరిశుద్ధ ఆత్మ ఆమేన్ క్రీస్తులో లోపలికి వెళ్ళింది. യേശുവിനെ മരിച്ചവരുടെ ഇടയിൽ നിന്ന് ഉയർത്തെഴുന്നേൽപ്പിച്ചു. మరణములో నుండి యేసువును స్తోత్రం బయటికి తీసుకొచ్చింది. മരണത്തിന് യേശുവിനെ പിടിച്ചു വെക്കുന്നത് അസാധ്യമായിരുന്നു. ఆమేన్ స్తోత్రం. మరణమునకు యేసువును పట్టుకోవడానికి అసాధ్యముగా ఉండేది. അങ്ങനെയെങ്കിൽ ഇന്ന് വന്ന അഭിഷിക്തന്മാരോട് ദൂത് പറയാം, നമ്മെ പിടിച്ചു വെക്കുന്നത് അസാധ്യം. ఆమేన్. ఈ పగల కాలము నేను కూడా ఒక మంచి ఆలోచన చెప్తున్నాను. మమ్మల్ని కూడా మరణానికి పట్టుకోవడానికి ఏ మాత్రం అధికారం లేదు. വിശ്വാസം നമ്മെ പിടിച്ചു വെക്കുന്നത് അസാധ്യം. మమ్మల్ని పట్టుకోవడానికి ఏ అంధకార శక్తికి వీల్లేదు, అది అసాధ్యము. കാരണം നമ്മുടെ മേൽ വ്യാപരിക്കുന്നത് പുനരുദ്ധാന ശക്തി. కారణం ఏమంటే మనలో ఆమేన్ ఉన్న శక్తి, అది పునరుద్ధాన శక్తి. ఆమేన్. ഞാൻ ഒരു കഥ പറയാം. నేను ఒక కథ చెప్తాను. എത്ര പേര് സന്തോഷത്തോടെ ഇരിക്കുന്നു? ఎంతమంది సంతోషంగా ఉన్నారు? എത്ര പേര് പ്രാപിക്കാൻ വേണ്ടി ഇരിക്കുന്നു? ఎంతమంది ఇంకా పొందుకోవాలని ఆశతో ఉన్నారు? നിങ്ങൾ ഈ കഥ കേട്ടാട്ടെ. ఈ కథ వినండి. കാട്ടിലെ രാജാവ് സിംഹം. అడవిలో రాజు ఎవరంటే సింహము. കാട്ടിലെ പല മൃഗങ്ങളും വിചാരിച്ചു ഈ സിംഹരാജാവിനെ കാലിൽ രാജസ്ഥാനത്ത് നിന്ന് ഇറക്കണം. ఆ అడవిలో ఉన్న అన్ని జంతువులన్నీ ఆలోచన చేసిందంట, ఈ రాజ పదవి నుంచి సింహమును తీసివేయాలని. പല മൃഗങ്ങളും പല രീതിയിൽ കണഞ്ഞു പരിശ്രമിച്ചു, പക്ഷെ നടന്നില്ല. అన్ని జంతువులంతా కూడా ఎన్నో విధములో ఆలోచన చేసింది, బట్ జరగలేదు. അങ്ങനെ വർഷങ്ങൾ നാളുകൾ ഇങ്ങനെ പോയിക്കൊണ്ടിരിക്കുമ്പോ అట్లా సంవత్సరం దాటిపోయినప్పుడు ഒരു ദിവസം കാട്ടിൽ എല്ലാ ജീവികളെയും മാലയിലെയും മൃഗങ്ങളെയും വിളിച്ചു. అప్పుడు అడవిలో అన్ని జంతువులంతా కూడా కూడి వచ్చింది. വിളിച്ചു കൂട്ടിയത് എട്ടുകാലിയാ. అన్ని జంతువులను సమకూర్చింది తెలుసా? ఈ స్పైడర్ తెలుగులో ఏమంటారు? సాలెపురుగులు. എട്ടുകാലി പറഞ്ഞു, ഞാൻ സിംഹത്തെ പൂട്ടാൻ പോവുകയാണ്. అది చెప్పిందంట, సింహమును నేను తీసివేస్తాను అని. എല്ലാവർക്കും ഭയങ്കര അതിശയമായി. అన్ని జంతువులకు గొప్ప విందగా ఇది విన్నప్పుడు, നിങ്ങൾക്ക് ആർക്കും നടക്കാത്ത കാര്യം ഞാൻ ആലല് ചെയ്യാൻ మీ പോവുകയാണ്. అందరూ జీవితం అంటే మీరందరూ కూడి చేయలేనిది నేను చేయబోతున్నాను అన్నది అంటారు. നിങ്ങളെല്ലാം കാത്തിരുന്നോ? మీరందరూ వెయిట్ చేసి చూడండి. അങ്ങനെ എട്ടുകാലി అప్పుడు ఆ స్పైడర్ ఆమె സിംഹരാജാവിന്റെ ഗുഹയ്ക്കടുക്കൽ ചെന്നു. సింహము గుహలోనికి వెళ్ళిందంట. സിംഹരാജാവ് ഗുഹയിൽ നിന്ന് പുറത്തുപോയി. ఆ సింహము గుహ నుండి ఆమె సోదరు బయటికి వెళ్ళింది. വേട്ട കഴിഞ്ഞ് ఆ వేటాన్ని ముగించుకొని തന്റെ ഉച്ച ഉറക്കത്തിന് വേണ്ടി തന്റെ ഗുഹയിലേക്ക് കയറി. మధ్యాహ్నం రెస్ట్ తీసుకోవడానికి గుహలోనికి మరలా వచ్చింది. താൻ അവൻ കിടന്ന് നല്ല ഉറക്കം ഉറങ്ങി. సింహము మంచిగా నిద్రపోతుంది. ഈ സമയത്ത് എട്ടുകാലി ചെയ്തത്, ఈ సమయంలో ఈ స్పైడర్ ఏం చేసిందంటే, തന്റെ കഴിവിന്റെ ഏറ്റവും പരമാവധി ఆమె తనకున్న ఆ శక్తి అంతా కూడా తీసుకొని ആ ഗുഹയുടെ കവാടം മുഴുവൻ എന്ത് ചെയ്തു? ఆ సింహము గొగ అంతా కూడా స్తోత్రం ఆమె దారం లాగా చేసింది కదా, వలలాగా కన్ని కంప్లీట్ చేసిందంట, ఆ మూసింది. എട്ടുകാലിക്ക് കഴിയുന്നത് പോലെ ആ ഗുഹ വല കൊണ്ട് മൂടി വെച്ചു. ఎంత ఎక్కువగా వల చేయాలనో అంత కంప్లీట్ గా ఆ తలుపు మొత్తం కంప్లీట్ గా క్లోజ్ చేసింది. 100% തന്റെ പ്രയത്നം ആ ഗുഹ മൊത്തം വല വെച്ച് അടച്ചു. 100% ఎంతో ప్రయత్నం చేసి ఆ గుహ అంతా కూడా ఆమె కంప్లీట్ గా క్లోజ్ చేసింది. എന്നിട്ട് കാട്ടിലുള്ള മറ്റു മൃഗങ്ങൾ പറഞ്ഞു, ആ സിംഹരാജാവിനെ പൂട്ടി. ఆమె తర్వాత వచ్చి చెప్పిందంట, అన్ని జంతువులను పిలిచి, ఇదిగో సింహము రాజావు నేను బంధించాను అన్నదంట. എട്ടുകാലി മുതൽ സകല മൃഗങ്ങളും നോക്കി നിൽക്കുമ്പോ ఆమె ఈ స్పైడరు మిగతా జంతువులన్నీ కూడా చూస్తున్న పరిస్థితిలో സിംഹം ഉച്ചോർക്കം കഴിഞ്ഞ് సింహము మధ్యాహ్నం రెస్ట్ తీసుకుని లేచిందంట. അവനവിടെ നിന്ന് എഴുന്നേറ്റ് అది లేచింది. തന്റെ ഗുഹയിൽ നിന്ന് ఆ గుహ నుంచి പുറത്തേക്ക് പോയി. బయటికి వెళ్ళింది. പുറത്തേക്ക് പോകുന്ന സമയത്ത് బయటికి వెళ్ళిన సమయంలో തന്റെ മുഖത്ത് എന്തോ ഒന്ന് പറ്റി.
బయటికి వచ్చిన సమయంలో తన ముఖములో ఏదో ఒక పసలాగా గమ్ములాగా ఏదో వచ్చినది చూసిందంట. താൻ തന്റെ കൈ കൊണ്ട് അതങ്ങനെ മുഖം ഒന്ന് തുടച്ചു. తన చేతితో ఆ తన ముఖములో ఉన్న గమ్ములాగా ఉండేది కదా, సైడ్ నుంచి వస్తది కదా, దాన్ని మొత్తం తుడిచి వేసిందంట. ഇത്ര പോലും ഇല്ല കാൽവരി ക്രൂശിൽ ഹല്ലേലൂയ പൈശാചിക മണ്ഡലത്തിലെ തകർക്കാൻ പുനരുത്ഥാന ശക്തിക്ക് ఇంతే అండి, కలువరి సులువలో కూడా అంధకార శక్తులంతా యేసుకు విరోధముగా చేసిందండి. യേശുവിനെ മരിച്ചവർന്ന് ഉയർപ്പിക്കുമ്പോൾ പൈശാചിക മണ്ഡലം മുഴുവൻ തടഞ്ഞെങ്കിലും പുനരുദ്ധാന ശക്തി വ്യാപരിച്ചപ്പോ ഈ വാഴ്ചകളോ അധികാരങ്ങളോ ഇതൊന്നും പുനരുദ്ധാന ശക്തിക്ക് ഒന്നുമല്ല. ఆమేన్. ఈ యేసు ప్రభు మరణం నుండి తిరిగి లేచుచున్న సమయంలో ఈ అంధకార శక్తులంతా కూడా ఎంతో ప్రయత్నం చేసి ఎదురు చూసింది, కానీ ఏది జయించలేదు. మరణపు కట్టు నుంచి యేసు బయటికి వచ్చాడు. അതാണ് പുനരുദ്ധാന ശക്തിയുടെ ഒന്നാമത്തെ പ്രത്യേകത. పునరుద్ధానపు శక్తి కలిగిన ప్రత్యేకత అదే, జీవింపచేస్తున్న శక్తి. അതുകൊണ്ട് റോമാലേഖനം 8-11 വാക്യം, అందుకొరకు స్తోత్రం. ఆమేన్. రోమ పత్రికలో 8వ అధ్యాయము. ഇത് എല്ലാവരും ശ്രദ്ധിച്ച് ഒരുമിച്ച് വായിക്കണം. అందరూ కలిసికట్టుగా చదవాలి రోమ పత్రిక. ഹല്ലേലൂയ. റോമർ 8:11. 8వ అధ్యాయం 11వ వచనం. ആമേൻ. తన ఆత్మ ద్వారా జీవింపచేయును. യേശുവിനെ മരിച്ചവരുടെ ഇടയിൽ നിന്ന് ഉയർത്തെഴുന്നേൽപ്പിച്ച അതേ പുനരുദ്ധാന శక్తి, యేసువును మృతులో నుండి ఆమేన్ బయటికి రప్పించిన అదే దేవుని శక్తి എന്റെ അകത്ത് വസിക്കുന്ന, నాలో నివసించుచుంటుంది. അത് വിശ്വസിച്ചിട്ടാണ് ആമേൻ പറയാൻ. అది నమ్మి మీరు ఆమేన్ అనాలి. ഓ, ഉലകത്തിലെ സകല പൈശാചിക മണ്ഡലങ്ങളെയും లోకములో ప్రపంచములో ఉన్న సమస్త అంధకార శక్తి అంతా కూడా കീഴ്പ്പെടുത്തിയ പുനരുദ്ധാന ശക്തി, లోపరచిన పునరుద్ధానపు శక్తి ഇന്ന് എന്റെ അകത്തുണ്ട്. ఈ రోజు నాలో ఉన్నది. ഓ, ഹല്ലേലൂയ. హల్లెలూయా. അതുകൊണ്ട് പറയണം, പാമ്പുകളെയും തേളുകളെയും అందుకొరకు మనం చెప్పాలి, పాములను తేలును తొక్కివేయుటకు, ശത്രുവിന്റെ സകല ഫലത്തെ ചവിട്ടാനുള്ള അധികാരം శత్రు సమస్త శక్తులను బలమును తొక్కివేయుటకు ഇന്ന് ഇവിടെ വന്ന ഓരോരുത്തരുമുണ്ട്. ఈ రోజు వచ్చిన ప్రతి ఒక్కరి మీద ఆ అధికారం, అభిషేకం, శక్తి మీ మీదకి ఉంది. വിശ്വസിക്കുന്ന ആമേൻ പറ. విశ్వసించిన వారు చప్పట్లు కొట్టి ఆమేన్ అనండి. ഈ ദേശത്തിന് മേൽ വ്യാപരിക്കുന്ന പൈശാചിക മണ്ഡലം അത് കാണട്ടെ, കേൾക്കട്ടെ. ఈ దేశములో వ్యాపరించుచున్న తిరుగుతున్న అంధకార శక్తి అది చూడాలండి. ശാബന രഗജസ്മനദിയ രഗൽഖവന രഗജസ്മിയ. എന്റെ അകത്ത് പുനരുദ്ധാന ശക്തി ഉണ്ടെന്ന്, എന്റെ അകത്ത് പുനരുദ്ധാന ശക്തി ഉണ്ടെന്ന്, నాలో పునరుద్ధాన శక్తి ఉన్నదని. ഈ ശക്തിക്ക് എന്താ ഹല്ലേലൂയ ചെയ്യാൻ പറ്റാത്ത? ఈ శక్తికి ప్రైస్లో ఏమి చేయలేకుండా ఉంటుంది. യേശുവിൽ വ്യാപരിച്ച അതേ ദൈവശക്തി, యేసులో ఆమేన్ స్తోత్రం ప్రవగించిన అదే ఆత్మశక్తి, മരണത്തെ ജയിപ്പിച്ച അതേ ശക്തി, మరణమును గెలిచిన అదే శక్తి, ലോകത്തെ ഹാലിൽ തകർച്ച അതേ ദൈവശക്തി, లోకమును నాశనం చేసిన అదే శక్తి, പൈശാചിക മണ്ഡലത്തിന്റെ കോട്ടയെ തകർക്കുന്ന അതേ പുനരുദ്ധാന ശക്തി, అంధకారపు కోటను ఆమె నిర్మూలము చేసిన, నాశనం చేసిన అదే శక్తి. ആ శക്തി എന്റെ അകത്തുണ്ട്. ఆ శక్తి నాలో ఉన్నది. ഇന്ന് പകൽ എല്ലാ ഭയങ്ങളും മാറിപ്പോണോ. ఈ పగల్కాలం ప్రతి భయము తొలగిపోవాలి. എല്ലാ ഭീരുത്വത്തിന്റെ ആത്മാവ് ഒഴിയണം. ఆమేన్. అన్ని స్తోత్రం, ఆ స్తోత్రం, ఆ భీతి అన్ని మారిపోవాలి. യേശുവിന്റെ രക്തസാക്ഷ്യം, యేసు రక్తములో జయము కలుగుగాక. പുനരുദ്ധാന ശക്തി ഒന്നാമത്തെ പ്രത്യേകത ജീവിപ്പിക്കുന്ന ശക്തിയാണ്. పునరుద్ధానపు శక్తిలో మొదటి ప్రత్యేకత ఏమంటే ఆ శక్తి ആ జీవింపచేస్తుంది. ശക്തി നമ്മുടെ అగത്തുണ്ട്. ఆ శక్తి మనలో ఉంటుంది. അത് നമ്മൾ വിശ്വസിക്കണം. అది మనము నమ్మాలి. അത് വിശ്വാസത്തെ നമ്മൾ പ്രഖ്യാപിക്കണം. అది విశ్వాసముతో ప్రకటించాలి, కన్ఫస్ చేయాలి. ദേശത്ത് ഉയർന്ന പൈശാചിക മണ്ഡലത്തെ നോക്കിയിട്ട് പറയണം, യേശുവിന്റെ നാമത്തിൽ കീഴടങ്ങണം. దేశాధిపతితో దేశములో లేస్తున్న అంధకార శక్తితో మనము చూసి చెప్పాలి, నాకు నీవు లోబడాలని. ആ ശക്തി മുഴുവൻ നമ്മുടെ കാൽ കീഴടങ്ങും. ఆమె అంధకార శక్తి అంతా కూడా మనం పాదము కింద వచ్చేస్తుంది. നമ്മൾ പ്രാർത്ഥിച്ച ഒരു പ്രാർത്ഥന മതി ഈ ശക്തിയെല്ലാം കീഴടങ്ങാൻ. మనం ఒక్క ప్రార్థన చేస్తే చాలండి, ఈ అంధకార శక్తి అంతా కూడా మన కాలు కింద వస్తుంది. എത്ര പേര് വിശ്വസിക്കുന്നു? ఎంతమంది నమ్ముతున్నారు? మా దేశం, ഞങ്ങളുടെ ദേശത്ത്, మా దేశంలో, ഞങ്ങളുടെ ചർച്ച ഇരിക്കുന്ന അടുത്ത്, మా చర్చ్, ഞങ്ങളുടെ ചർച്ച ഇരിക്കുന്ന അടുത്ത്, ఓకే చెప్పండి, పాస్టర్ చెప్తుంది మీరు చెప్పండి. ഞങ്ങളുടെ ചർച്ച ഇരിക്കുന്ന അതേ സ്ഥലത്ത്, మా దేశంలో మా చర్చ్ ఉన్న, పాస్టర్ చెప్తున్నారంట, మీరు చెప్పొద్దు, పాస్టర్ చెప్తున్నారు. ഒരു അമ്പലമുണ്ട്. పాస్టర్ ఉన్న ఆ చర్చ్ పక్కనే ఒక గుడి ఉంది.
അവിടെ ഏത് സ്പിരിറ്റ് കൊണ്ടുവന്നാലും ഇരിക്കില്ല, വിട്ടുപോകും. ఏ ఆత్మను తీసుకుని వచ్చినా అది పడిపోతుందంట, ఉండదంట, ఆ గుడిలో ఉండదంట. കാരണം ദൈവജനം ആത്മശക്തിയോടെ ആരാധിച്ചാൽ പൈശാചിക മണ്ഡലങ്ങൾക്ക് ഇരിക്കാൻ കഴിയില്ല. ఎందుకంటే అక్కడ ఆమె పక్కనే చర్చ్ ఉంది. దేవుని బిడ్డలు ఆత్మలు ఆరాధించినప్పుడు అక్కడ ఉన్న అంధకార శక్తి ఉండదు, పారిపోతది. ഹല്ലേലൂയ, హల్లెలూయా. അപ്പോൾ പല പല ദേവന്മാരെ കൊണ്ടിരുത്തി. ప్రైజ్ గాడ్. പല శక్తిകളെ കൊണ്ടിരുത്തി. చాలా శక్తులు అంటే చాలా విగ్రహం తీసుకుని వచ్చి పెట్టారు అక్కడ. ഇരിക്കാൻ ആഗ്രഹമുണ്ട്, പക്ഷെ ഇരിക്കില്ല. అదేమో ఆ విగ్రహం అన్ని దాని లోపల ఉండాలని ఆశ ఉన్నాయి, కానీ ఉండలేకపోతుంది. ആത്മാവിൽ അന്യഭാഷ പറയുമ്പോ ഇവറ്റകൾക്ക് ഇരിക്കാൻ കഴിയില്ല. మేము చర్చిలో ఆత్మలు అన్య భాష మాట్లాడుతున్నప్పుడు అది ఎట్లా ఉంటుందండి? ప్రైజ్ ది లార్డ్. ഞാൻ വിശ്വസിക്കുന്നു ഈ മൂന്ന് ദിവസമായിട്ട് ഇവിടെ ആരാധന, പാട്ട്, വചനം നടക്കുമ്പോ ഈ ദേശത്ത് ഒരു പൈസ ശക്തിയില്ല. మనం ఈ 3 దినము ఆత్మలు ఆరాధించినప్పుడు ఇక్కడ ఉన్న అంధకార శక్తి ఏది ఉండదు, పారిపోతది. దేశంలోని పారిపోతది. ఆమేన్, హల్లెలూయా. കാരണം നമ്മൾ വ്യാപരിക്കുന്നത് പുനരുദ്ധാന ശക്തി. కారణం మనలో ఉన్న శక్తి పునరుత్థానపు శక్తి. അതുകൊണ്ട് ഈ അമ്പലത്തിലുള്ള തീരുമാനിച്ച് നമുക്ക് യക്ഷിയെ കൊണ്ടിരുത്താന്ന്. ఇప్పుడు ఈ గుడిలో ఉన్న ఆత్మలు అన్ని కూడి ఆలోచన చేసిందంట, పెద్ద దయ్యమును తీసుకుని వచ్చి పెడతామని. അങ്ങനെ ഞങ്ങളുടെ ഈ അമ്പലത്തിന്റെ തൊട്ടടുത്ത് ഒരു നല്ല അവനിരിക്കാൻ വേണ്ടി നല്ലൊരു വീട് പണിതു. కనుక మా చర్చి ఉన్న ఆ పక్కమే ఒక మంచి పీఠం లాగా చేసి అది తీసుకుని వచ్చి పెట్టారంట. അപ്പൊ ഇതിന്റെ പണി നടന്നുകൊണ്ടിരിക്കുന്ന സമയത്ത് ആ ചർച്ചിലെ ഒരു സാധാ വിശ്വാസി പറഞ്ഞു, പാസ്റ്ററെ ഹാലലൂയ കുറച്ച് വെള്ളം പ്രാർത്ഥിച്ചു തരാൻ പറഞ്ഞു. ఆమేన్. ఇది ఈ గుడి కట్టుతున్న సమయంలో మా చర్చికి ఒక విశ్వాసి వచ్చి, పాస్టర్ గారు నీళ్లు ప్రార్థన చేసి ఇవ్వండి అని చెప్పాడంట. ഹാലലൂയ, ఆమేన్, ഹാലലൂയ, హల్లెలూయా. അങ്ങനെ ഈ പ്രാർത്ഥിച്ച വെള്ളവുമായിട്ട് ഹാലലൂയ ഈ ബേബി എന്ന് പറയുന്ന മനുഷ്യൻ പോയിട്ട് പണി നടക്കുന്ന ഈ യക്ഷിയിരിക്കുന്ന സ്ഥലത്ത് കൊണ്ട് വെള്ളം വെച്ചു. నేను ప్రార్థన చేసిన నీళ్లు తీసుకొని పోయి ఈ బ్రదరు ఆ గుడి కడుతున్నారు కదా అక్కడ పోయి చల్లారంట. പണി കഴിഞ്ഞിട്ട് മന്ത്രവാദി ഒന്ന് പറഞ്ഞു ഈ യക്ഷിയോട് ഇരിക്കാൻ വന്നിട്ട് യക്ഷി ഇരിക്കുന്നില്ല. ఆమేన్ సోదరం. మంత్రవాది వచ్చి ఈ ఏమంటారు ఈ దైవమును, వారు చెప్తున్న దయ్యమును లేకపోతే దైవమును, యక్షి ఓకే, అది తీసుకొని వచ్చి మీరు ఇక్కడే ఉండాలన్నప్పుడు నేను ఉండను అన్నదంట. ഹല്ലേലൂയ. హల్లెలూయా. కారణం ఏమంటే എന്റെ അകത്ത് പുനരുദ്ധാന ശക്തി ഉണ്ടെങ്കിൽ నాలో పునరుత్థానపు శక్తి ఉండి లేడల അതെന്റെ വാക്കിലൂടെ വ്യാപരിക്കും, అది మాట ద్వారా ప్రవర్తిస్తది, അതെന്റെ കരത്തിലൂടെ വ്യാപരിക്കും. ఆమేన్ ఆమేన్, హస్తములో ప్రవర్తిస్తది. ആ శక్തി വ്യാപരിച്ചാൽ ఆ శక్తి ఆమేన్ సోదరం వస్తే പൈശാചിക മണ്ഡലം ഇരിക്കില്ല. అంధకార శక్తి నిలబడలేదు. ഒരു ఉదాహరణ കൂടി പറയാം. ఇంకా ఉదాహరణ కూడా ഞാൻ చెప్తాను. ഞങ്ങളുടെ ദേശത്ത് ഇങ്ങനെ കറങ്ങി പ്രാർത്ഥിക്കാൻ പോകും. మేము మా దేశం కొరకు ఏడ్చి ఆమె రక్షించబడాలని మేము ప్రార్థన చేసేవారు. అంతే, మొత్తం తిరిగి ప్రార్థన చేసేవారు నడిచి. അങ്ങനെ ഓരോ അമ്പലങ്ങൾ പലയിടത്തും അന്യഭാഷ റഗന ശഗന രഗജ മന ദരഗടക എന്ന് പറഞ്ഞ യേശുവിന്റെ നാമത്തിൽ നിന്റെ ഇതിലെ ജനമല്ല യേശുവിന്റെ വിട്ടുതരാൻ പറയും. ఆమె కనుక ఇలాగ దేశంలో తిరిగి మేము ప్రార్థన చేసినప్పుడు ప్రతి గుడి దగ్గరికి వెళ్లి సోదరు నీ బంధించుచున్న ఆత్మలంతా కూడా రక్షించబడి మా సంఘముకు రావాలని ప్రార్థన చేసేవారు. ఆమేన్. അപ്പൊ അങ്ങനെ ഇങ്ങനെ ചുറ്റി നടന്ന് പട്ടണങ്ങൾ ചുറ്റി നടന്ന് പ്രാർത്ഥിക്കുമ്പോ ചിലതിന് കൊള്ളും. ఇలాగ మేము తిరిగి ప్రార్థన చేసినప్పుడు కొన్ని దయ్యాలకి గుచ్చుకుంటది. ഹല്ലേലൂയ. അപ്പൊ അങ്ങനെ രാത്രിയാവും. అప్పుడు రాత్రి ഞാൻ അങ്ങനെ വീട്ടിൽ വന്നു, ഞങ്ങൾ പ്രാർത്ഥിച്ചു. ഞാൻ എന്റെ കുഞ്ഞുങ്ങളും ഭാര്യയുമായി കിടന്നുറങ്ങുന്ന സമയത്ത് ఇట్లా తిరిగి ప్రార్థన చేసి రాత్రి అయిపోతుందండి. ఇంటికి వచ్చినాక ఆమె సోదరం ഈ കൊണ്ട ചില പൈശാചിക ശക്തികൾ എന്റെ അടുത്തേക്ക് വരും. ఆమె ఈ కొండ పైన ఉన్న కొన్ని శక్తి ఓకే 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 అంటే ఏం చెప్పాలి, మనం గద్దించాం కదా దానివల్ల గాయం వస్తుంది కదా, అదన్నీ నా దగ్గరికి వస్తుంది. ഇതിന് എന്റെ അടുത്തേക്ക് വരുമ്പോ എനിക്കറിയാം ഈ സ്പിരിറ്റ് എന്നെ അറ്റാക്ക് ചെയ്യാൻ വരുന്നുണ്ട്. నాకు బాగా తెలుసు, నేను గద్దించాం కదా అందువలన ఏమో కోపడి గాయపడి నా దగ్గరికి వస్తుంది, అటాక్ చేయడానికి వస్తుందని నాకు బాగా తెలుసు. അപ്പൊ എന്റെ ഉള്ളിൽ നിന്ന് എന്റെ വൈഫ് ജോയ്സ് ചെയ്ത് വിളിക്കാൻ ശ്രമിക്കും, പക്ഷെ ശബ്ദമില്ല. నేను భార్యను పిలవాలి అని నేను ప్రయత్నం చేస్తున్నప్పుడు శబ్దం బయటికి రాదు. ഞാൻ കൈ കൊണ്ട് ഇങ്ങനെ തൊടാൻ നോക്കും, പക്ഷെ കൈ അനങ്ങില്ല. నా భార్యను ముట్టాలి తాకాలన్నప్పుడు నా చేయి స్తోత్రం ముందుకు వెళ్ళదు.
കാല് കൊണ്ട് തൊഴിക്കാൻ നോക്കും, പക്ഷെ നടക്കില്ല. కాలుతో తాకాలని అనుకుంటే కాలు ముందుకు రాదు. സത്യം പറഞ്ഞ് ഈ പുറത്തെ മനുഷ്യനെ കൊണ്ട് ഒന്നും ചെയ്യാൻ പറ്റുന്നില്ല. అంటే నిజం చెప్పాలంటే ఈ బాహ్య శరీరంలో ఆమె ఏమి అన్ని బంధించిన ప్రకారం ఏం చేయలేని పరిస్థితి. അപ്പൊ ഈ സ്പിരിറ്റ് എന്റെ അടുത്തേക്ക് ഇങ്ങനെ അടുത്ത് വരുമ്പോ ఆ ఆత్మ స్పిరిట్ నా దగ్గరికి వచ్చినప్పుడు എന്റെ അകത്തുനിന്ന് ഒരു മനുഷ്യൻ എഴുന്നേൽക്കും. నా లోపల నుండి ఒక మనిషి బయటికి వస్తాడు. హల్లెలూయా. പുറത്തെ മനുഷ്യൻ പടായിട്ട് കിടക്കും. ఆమె బాహ్య శరీరం ఏమి లేని పరిస్థితిలో ఉన్నప్పుడు പക്ഷെ అగത്തെ మనుഷ്യൻ എഴുന്നേറ്റിട്ട് പറയുവോ, బట్ లోపల ఉన్న ఆత్మ, నాలో ఉన్న ఆత్మ బయటికి వస్తున్నప్పుడు നീ ധൈര്യം കൊണ്ട് എന്റെ അടുക്കലേക്ക് അടുത്തുവാ, ఆమె నీ ధైర్యముతో నా దగ్గరికి రా అంటది నాలో ఉన్న మనుషుడు. നീ കരഞ്ഞു പോകും. నీవు ఏడుస్తావు. അതാണ് അകത്തെ മനുഷ്യൻ ശക്തിപ്പെട്ട ఆమె అంతరిక పురుషుడు బలపడితే പൈശാചിക മണ്ഡലെല്ലാം നമ്മുടെ മുമ്പിൽ കീഴടങ്ങും. అంధకార శక్తి అంతా కూడా మన ముందు లోబడతాయి. ഈ 3 ദിവസം പ്രാർത്ഥിച്ചുകൊണ്ടിരിക്കുന്ന ഒറ്റ കാര്യം, എന്റെ അകത്തെ മനുഷ്യൻ ശക്തിപ്പെടണം. ఈ 3 దినము మనం ప్రార్థన చేయవలసిన ఏకైక విషయము నా అంతర్య పురుషుడు శక్తి పొందాలయ్యా. അകത്തെ മനുഷ്യനിലേക്ക് പുനരുദ്ധാന ശക്തി വ്യാപരിച്ച అంతర్య పురుషుల్లో ఆమె దేవుని శక్తి లోపలికి వస్తే സകല പൈശാചിക കോട്ടകളെ നമ്മൾ ഇടിക്കും. సమస్త అంధకార కోటలన్నీ మనము నిర్మూలన చేయగలము. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്ന് പകൽ വിശ്വസിക്കണം. ഹല്ലേലൂയ. 3 ദിവസം കൊണ്ട് ഞങ്ങൾ കർത്താവിലും അവന്റെ അമിത ബലത്തിൽ ശക്തിപ്പെടും. ఆమేన్. మీరు తీర్మానం చేయాలి, ఈ 3 దినములో స్తోత్రం మనం దేవునిలో మనం శక్తి పొందుతామని. അപ്പൊ ഒന്നാമത്തെ പ്രത്യേകത ജീവിപ്പിക്കുന്ന ശക്തിയാ. సో మొదటి ప్రత్యేకత ఏమంటే ఈ పునరుద్ధరణపు శక్తి, జీవింపచేస్తున్న శక్తి. അത് യേശുവിന്റെ പരസ്യ ശുശ്രൂഷയിലെല്ലാം നമുക്ക് കാണാം. అది యేసుక్రీస్తు ఈ లోకములో ఉన్నప్పుడు చేసిన పరిచర్యలో మనం అది చూడగలం. 4 ദിവസമായി നാറ്റം വെച്ച ലാസറിന്റെ കല്ലറയ്ക്കൽ വന്ന് യേശു പറഞ്ഞു, ലാസറേ പുറത്തു വാ. మరణించిన లాజరుని సమాధి చేసి 4 రోజైంది. గంపు వాసన కొడుతున్న లాజరుని బయటికి రా అని యేసు ఆజ్ఞాపించాడు. യേശുവിന്റെ ശബ്ദത്തിൽ വ്യാപരിച്ച ശക്തിയുടെ പേര് പുനരുദ്ധാന ശക്തി. యేసు నోటి నుంచి వచ్చుచున్న ఆ శక్తి పునరుద్ధరణపు శక్తి. ആ ശക്തിയാണ് ജീവിപ്പിക്കുന്ന ശക്തി. ఆ శక్తి మరణములో ఉన్న లాజరుని బయటికి తీసుకొచ్చిన శక్తి. 4 ദിവസമായിട്ട് മരിച്ച് നാറ്റം വെച്ച് തുടങ്ങിയ ശരീരത്തിലേക്ക് ആ പുനരുദ്ധാന ശക്തി വ്യാപരിച്ചപ്പോ, మరణించి సమాధిలో పెట్టి 4 రోజు గంపు వాసన కొడుతున్న ఆ శరీరములో పునరుద్ధరణపు శక్తి ప్రవేశించినప్పుడు ആ ശരീരം വീണ്ടും ജീവൻ പ്രാപിച്ചെങ്കിൽ, ఆ మరణించిన శరీరం సజీవమై అయినదైతే വചനം പറയുന്നു, వాక్యం చెప్తుంది നമ്മുടെ മർത്യ ശരീരത്തെ ജീവിപ്പിക്കുന്നതാണ് మన మృత్యు శరీరమును కూడా జీవింపచేస్తదని. പുനരുദ്ധാന ശക്തി. పునరుద్ధరణపు శక్తి. ഹല്ലേലൂയ. హల్లెలూయా. നയില്ല വിധവയുടെ മകൻ ഹല്ലേലൂയ മഞ്ചത്തിൽ ഹല്ലേലൂയ മറ്റു ചുമന്നുകൊണ്ട് പോകുമ്പോ, ఆమె నైనని ఊర్లో స్తోత్రం ఆ విధవరాలు కుమారుడు చనిపోయి పాడెలో తీసుకొని వెళుతున్నప్పుడు യേശു മഞ്ചത്തിൽ యేసు పాడెను ముట్టగా ഹല്ലേലൂയ മഞ്ചത്തിൽ ഹല്ലേലൂയ യവനക്കാരൻ എഴുന്നേറ്റിരുന്നു സംസാരിക്കാൻ തുടങ്ങി. యేసు పాడెను ముట్టగా చనిపోయిన ఆ బాలుడు స్తోత్రం మృతుల నుండి లేచి కూర్చొని మాట్లాడాడు. ഹല്ലേലൂയ. ഇന്ന് പകൽ അതേ ശക്തി നമ്മുടെ മേലുണ്ടെന്ന് വിശ്വസിക്കണം. ఈ పగల్కాలం అదే పునరుద్ధరణపు శక్తి నాలో ఉన్నదని మీరు నమ్మగలరా? നമ്മുടെ മേൽ വാഗ്ദത്തമുണ്ട്, നമ്മൾ മരിച്ചവരെ ഉയർപ്പിക്കുമെന്ന്. మనకు కూడా వాగ్దానం ఉన్నది, మరణించిన వ్యక్తిని మనము కూడా సజీవముగా లేపగలమని. നമ്മുടെ വാഗ്ദത്തമുണ്ട്, നമ്മൾ ക്യാൻസർ രോഗികളെ സൗഖ്യമാക്കുമെന്ന്. మనకు కూడా వాగ్దానం ఉంది, క్యాన్సర్ రోగములో ఉన్న వారిని ఆమె స్వస్థపరుస్తామని. ഈ മീറ്റിംഗ് കഴിഞ്ഞ് രോഗികളെ പോയി കൈവച്ച് പ്രാർത്ഥിക്കണം. ఈ మీటింగ్ అయిపోయిన తర్వాత రోగుల మీద చేయవచ్చు మీరు ప్రార్థన చేయండి. అద్భుతమైన స్వస్థత జరుగుతుంది. ఓ అద్భుతమైన స్వస్థత జరుగుతుంది, మీరు చూస్తారు. హల్లెలూయా. ഒന്നാമത്തെ പ്രത്യേകത ഇത് ജീവിപ്പിക്കുന്ന ശക്തിയാണ്. మొదటి ప్రత్యేకత ఏమంటే జీవింపచేస్తున్న శక్తి. രണ്ടാമത്തെ പുനരുദ്ധാന ശക്തിയുടെ പ്രത്യേകത, రెండవది పునరుద్ధరణ శక్తి ఉన్న ప్రత్యేకత ఏమంటే ഇത് വ്യാപരിക്കുന്ന ദൈവശക്തിയാണ്. ఇది స్తోత్రం ఏమంటారు, ప్రవహిస్తుంది, విస్తరిస్తుంది. ఆమేన్. ഇതെങ്ങനെ വ്യാപരിക്കും അറിയാമോ? ఇది ఎలాగ విస్తరిస్తుంది అంటే ഇത് വിശ്വസിക്കുന്നവരിലേക്ക് വ്യാപരിക്കും. ఇది విశ్వసించిన వారి మీద విస్తరిస్తుంది. വിശ്വസിക്കുന്നവരിൽ നിന്നും അത് വ്യാപരിക്കും. ఆమేన్. విశ్వసించిన వారిలో నుండి ఇంకా మళ్ళా విస్తరిస్తుంది. വിശ്വസിക്കാമോ? మీరు విశ్వసిస్తున్నారా? ദൈവശക്തി വ്യാപരിച്ചാൽ അത്ഭുത സൗഖ്യങ്ങൾ നടക്കും. ఆమేన్. ఆ శక్తి మీలో విస్తరిస్తే అద్భుత కార్యం జరుగుతాయి. ദൈവശക്തി വ്യാപരിച്ചാൽ അത്ഭുത സൗഖ്യങ്ങൾ ഉണ്ടാവും. దేవుని శక్తి మనలో వస్తే అద్భుత కార్యం జరుగుతాయి. നിങ്ങളോട് ശുശ്രൂഷിച്ചു കൊണ്ടിരിക്കുന്ന എന്റെ ജീവിതത്തില് మీతో కూడా వాక్య పరిచర్య చేస్తున్న నా జీవితంలో ക്യാൻസർ എന്ന ട്യൂമർ എന്ന മാരക രോഗം എന്നെ പിടിച്ചു. ఆమేన్. క్యాన్సర్ అని ఆ ట్యూమర్ నా శరీరంలో కూడా వచ్చింది. ഹല്ലേലൂയ. హల్లెలూయా. వైద్యశాస్త్రం എന്നെ ട്രീറ്റ് ചെയ്തു.
వైద్య శాస్త్రం పాస్టర్ గారిని ట్రీట్మెంట్ చేసింది. 300 ఇంజక్షన్കൾ కట్టి 300 ఇంజెక్షన్ శరీరములో పెట్టారు. నట్టెల్లో 6 ప్రాവശ്యం తొలచు. ఆమె స్తోత్రం. ఆ బ్యాక్ బోన్ ని స్తోత్రం 6 సార్లు రంధ్రం వేశారు. వైద్యశాస్త్రం പറഞ്ഞു ഞാൻ ഇനി ജീവിക്കില്ലെന്ന്. వైద్య శాస్త్రం చెప్పింది ఇక మీదట నీవు జీవించలేవని. వైద్యశాస్త్రం പറഞ്ഞു ഞാൻ ഇനി സംസാരിക്കില്ലെന്ന്. వైద్య శాస్త్రం చెప్పింది ఇక మీదట నీవు మాట్లాడలేవని. వైద్యశాస్త్రం പറഞ്ഞു ഞാൻ ഇനി നടക്കില്ലെന്ന്. వైద్య శాస్త్రం చెప్పింది ఇంకా నీవు పరిగెత్తలేవని. వైద్యశాస్త్రం പറഞ്ഞു ഞാൻ കട്ടിലേക്ക് ചലനമറ്റതുപോലെ കിടക്കുമെന്ന്. వైద్య శాస్త్రం చెప్పింది మంచములో కదలకుండా నీ పండుకున్న పరిస్థితిలో ఉంటావని చెప్పింది. వైద్యశాస్త్రం എനിക്കൊരു ഡേറ്റ് വെച്ച് മരിക്കുന്നതിന് മുമ്പ്. వైద్య శాస్త్రము నీవు ఈ ఫలానా రోజు నీ చనిపోతావని డేట్ ఫిక్స్ చేసింది. എന്നാൽ പുനരുദ്ധാന ശക്തി വ്യാപരിച്ചാൽ, కానీ పునరుద్ధానపు శక్తి ప్రవేశిస్తే, പുനരുദ്ധാന ശക്തി വ്യാപരിച്ചാൽ, పునరుద్ధానపు శక్తి ప్రవేశిస్తే ഏത് മാറ രോഗങ്ങളെയോ, ఏ మరణము రోగమును కూడా പുനരുദ്ധാന శక్తి സൗഖ്യമാക്കും. పునరుద్ధానపు శక్తి స్వస్థపరుస్తుంది. എത്ര വ്യാധി വന്നാലോ, ఎంత గొప్ప వ్యాధి వచ్చినా, എത്ര രോഗങ്ങൾ വന്നാലോ, రోగము వచ్చినా പുനരുദ്ധാന ശക്തി വ്യാപരിച്ചാൽ, పునరుద్ధానపు శక్తి విస్తరిస్తే അത്ഭുത സൗഖ്യങ്ങളുണ്ടാവും. అద్భుతమైన స్వస్థత జరుగుతుంది. രോഗമുള്ളവരെല്ലാം അവരുടെ ശരീരത്തിൽ കൈവച്ചെന്ന് പ്രാർത്ഥിച്ച് వ్యాధితో ఉన్నవారు, బలహీనముతో ఉన్నవారు స్తోత్రం మీ ఆ పార్ట్స్ స్తోత్రం చేయవచ్చు ప్రార్థించండి. വിശ്വസിച്ച് പ്രാർത്ഥിക്കുമ്പോൾ ആരെങ്കിലും രോഗത്താൽ വന്നിട്ടുണ്ടെങ്കിൽ അവരവരുടെ ശരീരത്ത് ഏത് ഭാഗത്താണ് രോഗം അവിടെ കരമെച്ചെന്ന് പ്രാർത്ഥിച്ച് వచ్చిన వారు, బాధపడుతున్న వారు స్తోత్రం ఆ అవయవముల మీద చేయవచ్చు ప్రార్థన చేయండి. വിശ്വാസത്തോടെ പ്രാർത്ഥിച്ച് విశ్వాసముతో ప్రార్థన చేయండి. ഈ ശക്തിയുടെ പ്രത്യേകത ഇത് വ്യാപരിക്കുന്ന ദൈവശക്തിയാണ്. ఆమేన్. ఈ శక్తి విస్తరించుచున్న శక్తి. വിശ്വസിച്ചെന്ന് പ്രാർത്ഥിച്ച് ഇത് വ്യാപരിക്കുന്ന ദൈവശക്തിയാണ്. ఇది విస్తరించుచున్న దేవుని శక్తి. ഇത് విస్తరించుచున్న శక్తి. വിശ്വാസത്തോടെ പ്രാർത്ഥിച്ചത് അത്ഭുത സൗഖ്യങ്ങൾ കൊണ്ടുവരും. അത്ഭുത സൗഖ്യങ്ങൾ കൊണ്ടുവരും യേശുവിന്റെ നാമത്തിൽ. യേശുവിന്റെ നാമത്തിൽ സൗഖ്യം വ്യാപരിക്കട്ടെ. యేసు నామములో అద్భుతమైన ఆమేన్ స్తోత్రం విడుదల. യേശുവിന്റെ നാമത്തിൽ അത്ഭുത സൗഖ്യം ഉണ്ടാകട്ടെ. యేసు నామములో అద్భుతమైన స్వస్థత జరుగునుగాక. ഞാൻ വിശ്വസിക്കുന്നു പുനരുദ്ധാന ശക്തി വ്യാപരിച്ചാൽ, నేను నమ్ముతున్నాను పునరుద్ధానపు శక్తి వ్యాపిస్తే അത്ഭുത സൗഖ്യങ്ങൾ ഉണ്ടാകും. అద్భుతమైన రోగ సౌఖ్యము జరుగును. ട്യൂമറുകൾ മാറിപ്പോകും. ట్యూమర్ మారిపోతుంది. ക്യാൻസറുകൾ മാറിപ്പോകും. క్యాన్సర్ మారిపోతుంది. മുഴകൾ മാറിപ്പോകും. ఆమేన్. గంటలు మారిపోతుంది. നടുവേദനകൾ മാറിപ്പോകും. ఆమేన్ స్తోత్రం. నడువేదన మారిపోతుంది. ശ്വാസമുട്ടലുകൾ മാറിപ്പോകും. శ్వాస సంబంధమైన రోగం మారిపోతుంది. പിശാചിന്റെ സകല രോഗശക്തികളും യേശുവിന്റെ നാമത്തിൽ അത് മാറിപ്പോകും. అపవాది పెట్టిన ప్రతి రోగము బలహీనము యేసు నామములో మారిపోవునుగా. വിശ്വസിക്കുന്നവർ കരമടിച്ച് മഹത്വം കൊടുക്കാമോ? విశ్వసించిన వారు വിശ്വസിക്കുന്ന മേൽ ഈ ശക്തി വ്യാപരിക്കോ. വിശ്വസിക്കുന്നവർ മേൽ ഈ ശക്തി വ്യാപരിക്കോ. విశ్వసించిన వారి మీద ఆ దేవుని శక్తి విస్తరిస్తుంది. 12 വർഷം രക്തസ്രവം നിറഞ്ഞ സ്ത്രീ, 12 సంవత్సరము రక్తస్రావ వ్యాధి కలిగిన స్త్రీ യേശുവിനെ കുറിച്ച് കേട്ടു. యేసు ప్రభువును గురించి విన్నది. യേശു അത് വിശ്വസിച്ചു. యేసును నమ్మింది. ഹൃദയത്തിൽ താൻ തീരുമാനിച്ചു. హృదయములో ఆమె ఒక తీర్మానం చేసింది. ആരോടും പറയാതെ ఎవరితో చెప్పకుండా. യേശു എന്റെ വീടിന്റെ അതിൽ വരുമ്പോ, యేసు నా ఇంటి ముందు వస్తున్నప్పుడు ഞാൻ യേശുവിന്റെ അടുക്കൽ ചെല്ലും. నేను యేసు ప్రభు దగ్గరికి వెళ్తా. ഞാൻ യേശുവിന്റെ തൊങ്ങലൊന്ന് തൊടും. యేసు అంగి అంచు నేను ముడతానని, എനിക്ക് സൗഖ്യം ഉണ്ടാകും. నాకు స్వస్థత కలుగుతుందని. ശക്തി വ്യാപരിക്കണമോ വിശ്വാസം വ്യാപരിക്കണം. ఆమేన్. శక్తి మనలో విస్తరించాలంటే మనము విశ్వసించాలి. ദൈവശക്തി വ്യാപരിക്കണമെങ്കിൽ ഒന്ന് വിശ്വസിക്കുന്നവന്റെ മേലേക്ക് ആ ശക്തി വ്യാപരിക്കണം. దేవుని శక్తి మనలో రావాలంటే విస్తరించాలంటే ఫస్ట్ ఆ వ్యక్తి విశ్వసించాలి. യേശുക്രിസ്തുവും പുരുഷാരും ശിശുമാരുമായിട്ട് യായിറോസിന്റെ വീട്ടിലേക്ക് പോകുമ്പോ, యేసుక్రీస్తు తన శిష్యులతో జన సమూహముతో యాయిరు ఇంటికి వెళ్తున్న మార్గములో 12 വർഷമായിട്ട് രക്തം ശരീരത്തിന് പോകുന്ന ഒരു രോഗാത്മാവ് ബാധിച്ച ആ സഹോദരി 12 సంవత్సరము రక్తస్రావ వ్యాధి కలిగిన ఒక సహోదరి യേശുവിന്റെ അടുക്കിലേക്ക് ചെന്നു. యేసు దగ్గరికి వెళ్ళింది. ആരോടും ഒന്നും പറയാതെ, ఆమె ఎవరితో ఏమి చెప్పకుండా, യേശുവിനോട് പറയാതെ, యేసుతో కూడా చెప్పకుండా, ശിഷ്യന്മാരോട് പറയാതെ, శిష్యులతో చెప్పకుండా, പുരുഷാരത്തോട് പറയാതെ, జన సమూహముతో ఏమి చెప్పకుండా പിന്നിലൂടെ വന്നിട്ട് వెనుక వచ్చి യേശുവിന്റെ വസ്ത്രത്തിന്റെ యేసు ప్రభు అంగిని ముట్టిన వెంటనే തൊട്ട മാത്രയിൽ ദൈവശക്തി വ്യാപരിച്ചു. వెంటనే దేవుని శక్తి ఆమెలో ప్రవేశించింది. ആ ശക്തി വ്യാപരിച്ചപ്പോൾ രോഗാത്മാവ് ക്ഷമായി. ఆమె ఆ శక్తి ఆమెలో విస్తరించినప్పుడు రక్తస్రావం కట్టగట్టిపోయింది, స్వస్థత పొందుకున్నది. ഹല്ലേലൂയ. హల్లెలూయా. എന്റെ വീട്ടില് నా ఇంట్లో കിച്ചണിലെ ഒരു സ്വിച്ച് ബോർഡ് കംപ്ലൈന്റ്.
మా ఇంట్లో కిచెన్ లో ఒక స్విచ్ బోర్డు రిపేర్ అయింది. അപ്പൊ ഞാൻ ഭാര്യയോട് പറഞ്ഞു ഞാൻ ശരിയാക്കി തരാമെന്ന്. అప్పుడు భార్యతో చెప్పాను, స్తోత్రం, ఎలక్ట్రీషియన్ పిలవద్దు, నేనే రిపేర్ చేస్తానని. അപ്പൊ ഞാൻ പറഞ്ഞു ഞാൻ അത് ശരിയാക്കി തരാമെന്ന് പറഞ്ഞ് ഞാൻ സ്ക്രൂ ഡ്രൈവർ എടുത്ത് నేను సరి చేస్తానని స్క్రూ డ్రైవర్ ని తీసుకొని ഞാൻ പതുക്കെ സ്വിച്ച് ബോർഡ് ഊരാൻ തുടങ്ങി, അഴിക്കാൻ തുടങ്ങി. నేను స్విచ్ బోర్డు లూజ్ చేసి విప్పాను. അപ്പൊ അഴിച്ചു കഴിഞ്ഞപ്പോ നമുക്ക് ഭയങ്കര സന്തോഷം തോന്നി, എന്ത് അവിടെ ഇവിടേക്ക് ഒന്ന് തൊടാൻ ഒരു കൊതി തോന്നി. ప్రైజ్ లార్డ్, స్తోత్రం. అది విప్పిన తర్వాత అక్కడక్కడ తాకాలని పాస్టర్ కి ఇష్టం వచ్చిందంట. ഞാൻ ഭാര്യയോട് പറഞ്ഞു ഇപ്പൊ ശരിയാക്കി തരാന്ന് പറഞ്ഞു. ఇప్పుడు నేను అది సరి చేస్తానని. അപ്പൊ ഞാൻ ഇതിങ്ങനെ പിടിച്ച് അവിടെ കുത്തുമ്പോ ഇവിടെ ലൈറ്റ് കത്തുന്നു, പല സ്ഥലത്ത് കുത്തുമ്പോ ലൈറ്റ് കത്തിക്കൊണ്ടിരിക്കുക. స్విచ్ బోర్డ్ లో నేను ఈ ఏదేమంటారు ఇది టెస్టర్ ని అక్కడక్కడ ముట్టినప్పుడు అన్ని లైట్ వస్తుంది. నాకు అది చూస్తే చాలా సంతోషం అనిపించింది. അങ്ങനെ പതുക്കെ എന്റെ കൈ ഇരുമ്പുമായിട്ട് സ്റ്റീലുമായിട്ടൊന്ന് పదుക്കെ టచ్ ആയിട്ട് ఆమె కింద ఉన్న నా వేలు మెల్లగా ఇదిగో ఆ ఇనుపు ఉంది కదా దానిలో టచ్ చేశాడంట. ജസ്റ്റ് ഒരു വയറ് ചെന്ന് തൊട്ടു, ఒక వైర్ ను ముట్టినాను, ഒറ്റ അടി അടിച്ചു. వెంటనే షాక్ కొట్టింది. എന്റെ കയ്യിൽ സംഭവമില്ല. ఆమె నా చేతిలో టెస్ట్ లేదు, ఎక్కడ పోయి పడ్డదో తెలియదు. ഹല്ലേലൂയ, ഇതാ ശക്തി. ఇదే శక్తి అండి. ഹല്ലേലൂയ. హల్లెలూయా. 12 വർഷമായിട്ട് റൂമിൽ, ഹല്ലേലൂയ, ആ റൂമിന്റെ ഉള്ളിലേക്ക് കടത്തിയ രോഗാത്മാവിനെ 12 సంవత్సరం రోగముతో ఆ రూమ్ లోపలనే బంధించిన రోగాత్మ യേശുവിന്റെ വസ്ത്രത്തിന്റെ ചൊങ്കലമെന്ന് ചൊട്ടപ്പോ యేసు ప్రభు ఆమె ఆ వస్త్రపు అంగిను ముట్టిన వెంటనే യേശുവിനെ എന്നിൽ നിന്ന് ശക്തി വ്യാപരിച്ചു. ప్రభు చెప్పాడు, ఎవరో నన్ను ముట్టారు, ఎందుకంటే నాలో నుండి ఒక శక్తి బయటికి వెళ్ళిందని. ഓ ശബന హల్లెలూయా. ഇന്ന് പകൽ വിശ്വസിച്ച ശക്തി വ്യാപരിക്കും. ఈ పగల్కాలం మీరు నమ్మినట్ల ఆ శక్తి మీలో ప్రవేశిస్తుంది. ഹല്ലേലൂയ. హల్లెలూయా. ഈ പുനരുദ്ധാന ശക്തിയുടെ രണ്ടാമത്തെ പ്രത്യേകത ഇത് വ്യാപരിക്കുന്ന ఈ ദൈവശക്തിയാണ്. పునరుద్ధానపు శక్తికి కలిగిన రెండవ ప్రత్యేకత ఏమంటే అది విస్తరిస్తుంది. വൈദ്യശാസ്ത്രം പറഞ്ഞു ഞാൻ ജീവിക്കില്ലെന്ന്. వైద్య శాస్త్రం చెప్పింది నీవి ఇక బ్రతకవని. വൈദ്യശാസ്ത്രം എനിക്ക് തരാൻ പറ്റുന്ന സകല മരുന്നുകളും തന്നോ. వైద్య శాస్త్రము స్తోత్రం ఎక్కువగా నాకు ఎన్నో మందులు ఇచ్చింది. എന്നോട് പറഞ്ഞു നിന്റെ ജീവിതം തീർന്നെന്ന. నీ జీవితం అయిపోయింది అని చెప్పింది. ഹല്ലേലൂയ. ഹോസ്പിറ്റലിൽ വെച്ചിട്ട് പള്ളിയിലെ അച്ഛൻ വന്ന് മരിക്കുന്നതിന് മുമ്പേയുള്ള കൂതാശ വന്നു. ఆమె స్తోత్రం చర్చిలో మరణించిన వ్యక్తికి ఒక ప్రేయర్ చేస్తారు కదా, అదన్నీ చేశారు పాస్టర్ వచ్చి. പക്ഷെ പുനരുദ്ധാന ശക്തി വ്യാപരിച്ചപ്പോ സൗഖ്യം ഉണ്ടായി. కానీ పునరుద్ధానపు శక్తి నాలో విస్తరించినప్పుడు సంపూర్ణమైన స్వస్థత నేను పొందుకున్నాను. ഹല്ലേലൂയ. హల్లెలూయా. ഹല്ലേലൂയ. హల్లెలూయా. ഇന്നും എന്നെ ട്രീറ്റ്മെന്റ് ചെയ്ത ഡോക്ടർ ഇന്നും ജീവിച്ചിരിക്കുന്നുണ്ട്. పాస్టర్ గారిని ట్రీట్మెంట్ చేసిన డాక్టర్ ఈ రోజు కూడా సజీవంతో ఉన్నాడు. ഞാൻ ആ വഴി കൂടെ ഇങ്ങനെ പോകുമ്പോ నేను ఆ దారిలో వెళుతున్నప్పుడల్లా ഈ ഡോക്ടറുടെ ബോർഡ് കാണാം. ఆ డాక్టర్ నేమ్ బోర్డు నేను చూస్తాను. പേര് വിക്ടർ ജോസഫ്. ఆయన పేరు విక్టర్ జోసెఫ్. ആ ബോർഡ് നോക്കിയിട്ട് ഞാനൊരു വാക്ക് പറയും. ఆ బోర్డును చూసి నేను ఒక మాట చెప్తాను, എന്റെ യേശു അത്ഭുത മന്ത്രി, నా యేసు అద్భుతము చేసేవాడు అని. എന്റെ യേശു വീരനാ ദൈവം. నా యేసు ఆమె అద్భుత కార్యము చేయవాడు ഇന്ന് అని. വിശ്വസിക്കാമോ? ദൈവശക്തി വ്യാപരിച്ചുകൊണ്ടിരിക്കുക. ఈ సాయంకాల సమయం మీరు విశ్వసించండి, దేవుని శక్తి మన మధ్యకి వస్తుంది. വേഗത്തിൽ പറയട്ടെ. నేను చాలా త్వరగా చెప్తున్నాను. മൂന്നാമത്തെ ഈ പുനരുദ്ധാന ശക്തിയുടെ പ്രത്യേകത, పునరుద్ధరణ శక్తికి ఉన్న ప్రత్యేకత, మూడవ ప్రత్యేకత, ഇത് ചോദിക്കുന്നതിനേക്കാളും നിലയ്ക്കുന്നതിനേക്കാളും അത്യന്തം പരമായി ചെയ്യുവാൻ ആ ശക്തി നമ്മുടെ അകത്തുണ്ട്. ఈ శక్తి అడిగిన వాటిని కంటే ఊహించిన వాటి కంటే అత్యధికముగా క్రియ చేస్తున్న శక్తి. വിശ്വസിക്കാമോ? വിശ്വസിക്കാമോ? നാം ചോദിച്ചുകൊണ്ടിരിക്കുന്ന വിഷയത്തിന് അതിനേക്കാൾ അത്ഭുതകരമായി ചെയ്യുവാൻ ഈ പുനരുദ്ധാന ശക്തി എന്റെ അകത്തുണ്ട്. మీరు ఏదైతే అడుగుతున్నారో దేవుని సన్నిధిలో దానికంటే ఎక్కువగా నీలో క్రియ చేస్తున్న శక్తి ఈ అత్యున్నతమైన శక్తి. ഹല്ലേലൂയ. హల్లెలూయా. നാലാമത്തെ ഈ പുനരുദ്ധാന ശക്തിയുടെ പ്രത്യേകത, పునరుద్ధరణ శక్తిలో నాలుగవ ప్రత్యేకత ఏమంటే അത് സകലവും കീഴ്പ്പെടുത്തുന്ന ശക്തിയാണ്. ఇది సమస్తమును లోపరుచుకున్న శక్తి. ഫിലിപ്പിയ ലേഖനം 3:20-21 വായിക്കുമ്പോ പറഞ്ഞാൽ മതി. 3:20-21 പറയുന്നു, നമ്മുടെ താഴ്ചയുള്ള ശരീരത്തെ തന്റെ മഹത്വമുള്ള ശരീരത്തോട് അനുരൂപമാക്കുന്ന ഈ പുനരുദ്ധാന ശക്തി. ఫిలిప్పీ గ్రంథంలో మనం చూస్తున్నాం. ఆమె స్తోత్రం ఏమంటారు, ఇది నశించిపోతున్న ఈ శరీరమును మరలా జీవింపచేస్తున్న శక్తి. അവിടെ വചനം എഴുതി വെച്ചിരിക്കുന്നത് ഇത് സകലവും കീഴ്പ്പെടുത്തുന്ന ശക്തിയാണ്. సమస్తమును లోపరుచుకున్న శక్తి. നമ്മുടെ അകത്തിരിക്കുന്ന ശക്തിയുടെ ഒന്നാമത്തെ പ്രത്യേകത, మన లోపల ఉన్న శక్తి మొదటి ప్రత్యేకత ఏమంటే ഇത് ജീവിപ്പിക്കുന്ന ശക്തി. ఇది జీవింపచేస్తున్న శక్తి. 2 വ്യാപരിക്കുന്ന ശക്തി. విస్తరించుచున్న శక్తి. 3 ഇത് ചോദിച്ചതിനേക്കാളും നിലച്ചതിനേക്കാളും അത്യന്തം പരമായി ചെയ്യാൻ നമ്മിൽ വ്യാപരിക്കുന്ന శక్తి. మూడవది ఆమె అడిగిన దానికంటే ఊహించుకోవడానికంటే అత్యధికముగా క్రియ చేస్తున్న శక్తి. 4ാമത്തെ പ്രത്യേകതയാണ് ഇത് സകലവും കീഴ്പ്പെടുത്തും.
నాలుగోది ఏమంటే సమస్తమును లోపరుస్తుంది. ഒന്നോടി ഈ ശക്തിയുടെ പ്രത്യേകത ഇത് സകലവും കീഴ്പ്പെടുത്തും. సమస్తమును లోపరుచుకుంటది. ഈ ശക്തി എന്റെ അകത്തുള്ള ఈ శక్తి మాలో ఉంటుంది. ഈ ശക്തിയുടെ മുമ്പിൽ കീഴ്പ്പെടാത്തതൊന്നുമില്ല. ఈ శక్తి ఎదుట లోపడలేనిది ఏది కూడా లోకములో లేదు. ഈ ശക്തിയാണ് ശിംശോന്റെ മേലുണ്ടായിരുന്നത്. ఈ శక్తియే సంసోన్ మీద ఉంది. ബിജുപാസേ, ഈ ശക്തിയാണ് ശിംശോന്റെ മേലുണ്ടായിരുന്നത്. ఈ శక్తియే సంసోన్ మీద ఉండేది. ശിംശോന്റെ മേൽ ഈ ശക്തി ഉള്ളിടത്തോളം കാലം തന്റെ മുമ്പിൽ സകലവും കീഴ്പ്പെട്ടു. సంసోన్ మీద ఈ శక్తి ఉన్నంత వరకు సమస్త అధికారమును స్తోత్రం ఆయనకి లోపరుచుకున్నాడు. അപ്പോൾ ന്യായാധിപന്മാരുടെ പുസ്തകം 15-ാം അധ്യായത്തിന്റെ 4-ാം വാക്യത്തിൽ പറയുന്നു, న్యాయాధిపతి 15 ఆమె అధ్యాయం 4 వాక్యములు చూస్తున్నాం. ശിംശോൻ പോയി 300 കുറുക്കന്മാരെ പോയി പിടിച്ചുകൊണ്ട് വാലോട് വാല് കെട്ടി പന്തം വെച്ച് പന്തത്തിൽ കൊളുത്തി ഫെലിസ്ത്യന്റെ വെളിയിലേക്ക് വിട്ടെന്ന്. సంసోను స్తోత్రం అడవికి వెళ్లి 300 నక్కలను పట్టుకొని వచ్చి దాని తోకల్లో స్తోత్రం అగ్నిని మండించి ఆమె ఫిలిష్తీయులు స్తోత్రం ఆ పొలములో పంపించాడు. ഹല്ലേലൂയ. హల్లెలూయా. നാലാമത്തെ പ്രത്യേകത എന്ന് പറയാമോ? నాలుగో ప్రత్యేకత ఏమిటి చెప్పగలరా? നാലാമത്തെ പ്രത്യേകത സകലവും കീഴ്പ്പെടുത്തും. సమస్తమును ആ లోపరుచుకుంటాడు. ശക്തി എന്റെ അകത്തുണ്ട്. ఆ శక్తి నాలో ఉంది. ആ శక్തി എന്റെ അകത്തുണ്ട്. ఆ శక్తి నాలో ఉంది. ശിംശോന്റെ മേലെ ഈ ശക്തിയുണ്ട്. సంసోన్ మీద శక్తి ఉండేది. ശിംശോൻ പോയിട്ട് 300 കുറുക്കന്മാരെ പിടിച്ചോണ്ട് വന്നു. సంసోన్ 300 నక్కలను పట్టుకుని వచ్చాడు. എവിടെ പോയിട്ട് പിടിച്ചോണ്ട് വന്നിട്ടുണ്ടാവും? ఎక్కడ పోయి పట్టుకుని వచ్చాడండి? കുറുക്കന്മാരുടെ കൃഷി ഉണ്ടാവോ? വിശ്വാസേ, ആ കാലത്തില് ശിംശോനുള്ള കാലത്തില് കുറുക്കന്മാരെ ബിസിനസ് ഉണ്ടാവും, കൃഷി നടന്നുണ്ടാവോ? అంటే సంసోన్ కాలంలో నక్కలను బిజినెస్ ఎప్పుడైనా ఉండదండి. 300 నక్కలను ఎట్లా పట్టుకుని వచ్చాడు? ഞാൻ എന്റെ വീട്ടിലേക്ക് പോകുന്ന സമയം, എന്റെ വീട് ഒരു ഗ്രാമപ്രദേശമാണ്. పాస్టర్ గారు ఇల్లు ఒక గ్రామ ప్రాంతం అండి. അപ്പൊ രാത്രി 2 മണി 3 മണി സമയത്ത് മുമ്പ് ഈ കുറുക്കന്മാരെ കാണാം. రాత్రి అర్ధరాత్రి 2-3 గంటల్లో నక్కలు అటు ఇటు తిరుగుతాయి. ഇന്ന് വരെ കുറുക്കനെ ഞാൻ കണ്ടിട്ട് ഒരു കുറുക്കൻ എന്റെ അടുക്കിലേക്ക് വന്നിട്ടില്ല. ఇంతవరకు నేను చూస్తున్నది ఒక్క నక్క కూడా నా దగ్గరికి రాలేదండి. എനിക്കൊന്ന് അടുത്ത് പോയി കാണണമെന്നുണ്ട്. പക്ഷെ മനുഷ്യന്റെ വട്ടം കണ്ട കുറുക്കൻ പായും. కానీ నేను కూడా దగ్గర పోయి ఎట్లా ఉన్నదని చూడాలని ఆశ ఉంది. కానీ మనుషులు నీడ పడితే అది పారిపోతుంది. പക്ഷെ മനുഷ്യനുമായിട്ട് ഒരു ബന്ധവും ഇല്ലാത്തൊരു മൃഗമാണ് കുറുക്കൻ. మనుషులతో ఏ సంబంధం లేని ఒక జంతు ఆ నక్క. ആ മൃഗത്തെ പിടിക്കാൻ ശിംശോൻ പോയി 300 എണ്ണത്തിന് പിടിച്ചോണ്ട് വന്നു. అటువంటి జంతువు అయిన నక్కను 300 పట్టుకుని వచ్చాడు సంసోన్. ഞാൻ ആട് കൃഷി കേട്ടിട്ടുണ്ട്. ఆమె స్తోత్రం. అంటే ఈ మేక గొర్రెలను బిజినెస్ చేస్తున్నాని నేను విన్నాను, చూశాను. കേരളത്തിൽ പശു കൃഷിയുണ്ട്, ആട് കൃഷിയുണ്ട്, കോഴി കൃഷിയുണ്ട്. പക്ഷെ ഇന്ന് വരെ കുറുക്ക കൃഷി കണ്ടിട്ടില്ല. వ్యవసాయం ఫార్మ్స్, అదే పశువులు ఫార్మ్స్ ఉంటది, కోడి ఫార్మ్స్ ఉంటది, గొర్రెలు మేకలు ఫార్మ్స్ అని ఉంటది. തെലങ്കാനയിലെ കുറുക്കന്മാരുടെ കൃഷിയുണ്ടോ? కానీ నక్క స్తోత్రం ఫార్మ్స్ ఎప్పుడైనా చూసారండి? ഇല്ല. లేదండి. ശിംശോൻ പോയിട്ട് 300 കുറുക്കന്മാരെ പിടിച്ചോണ്ട് വന്നു. కానీ సంసోన్ 300 నక్కలను పట్టుకొని వచ్చాడు. സഭ പറ, എങ്ങനെ പിടിച്ചോണ്ട് വന്നു? మీరు చెప్పండి ఎలా పట్టుకొని వచ్చాడు? വേഗം പറ. వేగము చెప్పండి. చెప్పండి చెప్పండి. చెప్పండి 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 300 കുറുക്കന്മാരെ ശിംശോൻ എങ്ങനെ പിടിച്ചോണ്ട് വന്നു? ఎలా పట్టుకొని వచ్చాడు? ഹല്ലേലൂയ. ఆమేన్. దేవుడు పంపించి ఉండొచ్చు. നിങ്ങളൊന്ന് ഇമാജിൻ നോക്കിയേ, ശിംശോൻ പോകുന്നു, ശിംശോന്റെ പിന്നാലെ 300 കുറുക്കന്മാര് പിന്നാലെ. ఒకవేళ మీరు ఇమాజిన్ చేయండి, సంసోన్ వెళుతున్నాడు, సంసోన్ వెనుక 300 నక్కలు. എന്നെ അനുസരണ വിശ്വാസ കുറുക്കന്മാർക്ക്. ఆ నక్కలు చూడండి ఎంత ఆమెను అనుసరిస్తున్నదని. 300 കുറുക്കന്മാരും ശിംശോൻ പറഞ്ഞ പോലെ ശിംശോന്റെ അടുക്കൽ വന്നു. సంసోన్ చెప్పిన ప్రకారం తన దగ్గర 300 నక్కలు వస్తుంది. ശിംശോൻ പറഞ്ഞു എല്ലാം ഈരണ്ടായിട്ട് അങ്ങോട്ടും ഇങ്ങോട്ടും നിൽക്കാൻ പറഞ്ഞു. సంసోను ఆర్డర్ చేస్తున్నాడు ఆమె 300 నక్కలను చూసి రెండు అలాగా నిలబడండి అని. ഇതിന് വാലോട് കെട്ടണം. ఎందుకంటే రెండు నక్కలు తోకను బంధించాలి. എന്നെ അനുസരണ കുറുക്കന്മാർക്ക്. ఆమె నక్కలకు ఎంత లోబడుతుందండి, ఎంత లోబడుతుంది చూడండి. അനുസരിస్తుంది. ഞങ്ങളുടെ വീട്ടില് സാധാരണ വളർത്തുന്നത് ഒന്നെങ്കിൽ നായ ഉണ്ടാവും, അല്ലെങ്കിൽ പൂച്ച ഉണ്ടാവും. సాధారణంగా ఇంటిలో పెంచుతున్నది పిల్లి లేకపోతే కుక్కను పెంచుతున్నాం. ഹല്ലേലൂയ. പൂച്ചയുടെ നായയുടെ തലയിൽ ഇങ്ങനെ തൊട്ട് കഴിഞ്ഞാൽ పూజకి భయంకర సుఖం. ఆమె పెళ్లి గాని స్తోత్రం ఆ కుక్కను గాని తలను ఇలాగ మనం చేస్తే దానికి చాలా సంతోషం సుఖంగా ఉంటది. అదే స్నేహముള്ള పూచയുടെ నాయയുടെ వല പിടിച്ചാൽ, అదే స్నేహము కలిగిన కుక్క తోకను పట్టుకుంటే എന്ത് സംഭവിക്കും? చెప్పండి. ఏం జరుగుతుంది? అంతే, കടിക്കും. ഞാൻ ഇങ്ങോട്ട് വരുമ്പോ എന്റെ മോനെ പട്ടി കടിച്ചു. పాస్టర్ ఇక్కడ వచ్చినప్పుడు పాస్టర్ కొడుకును కుక్క కరిచిందని. 2 ദിവസം മുന്നേ ഇഞ്ചക്ഷൻ ചെയ്തു, ഇന്നും ഇഞ്ചക്ഷൻ ചെയ്തു. 2 రోజుల క్రితం ఇంజెక్షన్ వేసుకున్నాడు, ఈ రోజు పోయి ఇంజెక్షన్ వేసుకొని వచ్చాడు. അപ്പോഴാണ് ശിംശോൻ 2 എണ്ണത്തെ തിരിച്ചു നിർത്തി വാലോട് കെട്ടുന്നു, കടിക്കുന്നില്ലെന്ന്. అంటే ఇటువంటి పరిస్థితిలో ఆమె ఇద్దరు కుక్కను కలిపి తోగతో తోగ బంధించాడు. വാലോട് കെട്ടുന്നു, പന്തം വെക്കുന്നു, പന്തം കത്തിക്കുന്നു. ఆమె బంధించాడు, ఇంకా అగ్నిని మండించాడు, దానిలో పెడుతున్నాడు. దీవిటి
దానిలో బంధించాడు. ആ പന്തം കത്തിക്കൊണ്ടിരിക്കുമ്പോൾ ഇത് നന്നായി അനുസരിച്ച് നിൽക്കുക. అది చేస్తున్నప్పుడు కూడా అది అనుసరించి ఉంటుంది. എന്നിട്ട് ശിംശോൻ കുറുക്കന്മാരോട് പറഞ്ഞു, നീ നേരെ മത്തായിയുടെ വിളയിൽ പോകരുത്, തോമാസിന്റെ വിളയിൽ പോകരുത്, ഫെലിസ്തീന്റെ വിളയിൽ തന്നെ പോണം. ఇదన్నీ చేసి ముగించిన తర్వాత సంసోను ఆర్డర్ చేస్తున్నాడు, మత్తయి పొలముకు వెళ్ళవద్దు, లేకపోతే థోమస్ ప్రైస్ పొలముకు వెళ్ళవద్దు, ఫిలిస్తీన్ల పొలములోనికి వెళ్ళాలని ఆజ్ఞాపిస్తున్నాడు. ശിംശോൻ പറഞ്ഞത് അതുപോലെ അനുസരിച്ചു. సంసోను ఏం చెప్పాడో అలాగే ఆ నక్కలన్నీ అనుసరించి వెళ్తుంది. നിങ്ങളൊന്ന് ഇമാജിൻ ചെയ്ത് 150 ജോഡി കുറുക്കന്മാര് ഫെലിസ്തീന്റെ വിളയിലേക്ക് പോകുന്ന ഭാഗം ഒന്ന് ഇമാജിൻ ചെയ്ത് നോക്കിയേ. మీరు ఆమేన్ స్తోత్రం ఇమేజిన్ చేయండి. 180 నక్కలు జోడిగా ఫిలిస్తీన్ల పొలములోనికి వెళుతుందండి. ഹല്ലേലൂയ. హల్లెలూయా. എന്താ കാരണം? కారణం ఏమిటి? ഞാൻ വിശ്വസിക്കുന്നു ശിംശോന്റെ മേൽ വ്യാപരിക്കുന്നത് സകലവും കീഴ്പ്പെടുത്തുന്ന ശക്തിയാണ്. నేను విశ్వసిస్తున్న సంసోన్ మీద ఉన్న ఆ ఆత్మశక్తి సమస్తమును లోపరుచుకున్న శక్తి వలనని. ഇന്ന് പകൽ വിശ്വസിക്കുന്ന കുറുക്കന്മാർ നമുക്ക് കീഴടങ്ങണ്ട. ഈ ദേശത്ത് വ്യാപരിക്കുന്ന പൈശാചിക മണ്ഡലം നമ്മുടെ മുമ്പിൽ കീഴടങ്ങണം. ఈ పగల్కాలం నేను చెప్తున్నాను, నక్కలు మనకు లోబడవద్దు. ఈ దేశంలో వ్యాపరిస్తున్న ఆమేన్ స్తోత్రం అంధకార శక్తి మనం ఎదుట లోబడాలి. ആ ശക്തി നമ്മുടെ അകത്തുണ്ടെന്ന് വചനം പറയുന്നത്. అటువంటి శక్తి మనలో ఉన్నదని వాక్యం సెలవిస్తుంది. നിന്റെ മുമ്പിൽ കീഴടങ്ങാത്ത ഒന്നുമില്ല ഈ പ്രപഞ്ചത്തില്. ఈ ఎదుట లోబడలేని ఏది కూడా ఈ లోకములో లేనే లేదు. വിശ്വസിക്കുക, എന്റെ ഉള്ളിൽ വസിക്കുന്നത് സകലത്തെ കീഴ്പ്പെടുത്തുന്ന ശക്തി. విశ్వసించండి, నాలో విస్తరించుచున్న శక్తి సమస్తమును లోపరుచుకున్న శక్తి. ആത്മാവിൽ നിന്ന് കരമടിച്ച് ദൈവത്തെ స్తోత్രം പറഞ്ഞേ. ఆత్మలో గట్టిగా చప్పట్లు కొట్టి దేవుని స్తుతిస్తాము. വിശ്വാസത്തോടെ വിശ്വാസത്തോടെ విశ్వాసముతో చెప్పండి, నాలో ఉన్న శక్తి, എന്റെ അകത്ത് കീഴ്പ്പെടുത്തുന്ന ശക്തിയുണ്ട്. నాలో ఉన్న శక్తి సమస్తమును లోపరుచుకున్న శక్తి అని. ഈ പുനരുദ്ധാന ശക്തി കൊണ്ടാണ് ఈ పునరుత్థానపు శక్తి ద్వారా പൗലോസ് അസാധാരണ വീര്യപ്രവൃത്തികൾ ചെയ്തത്. పౌలు అసాధారణమైన ఆశ్చర్య కార్యములు പൗലോസ് చేశాడు. എഫെസോസ് പട്ടണത്തിലെ ആർട്ടിമസ് ദേവിയുടെ ശക്തിയെ ക്ഷയിപ്പിച്ചത് ഈ ശക്തിയാലാണ്. ఎఫెసు పట్టణములో ప్రైస్ లార్డ్ అర్తిమేయనని ఆ డయానా అని ఉన్నది. ప్రైస్ గాడ్ స్తోత్రం. ఆ దయ్యమును నిర్మూలన చేసిన శక్తి పౌలు చేశాడు. ആ ശക്തിയാണ് നമ്മുടെ അകത്തുള്ളത്. అటువంటి గొప్ప శక్తి మాలో నివసించుచు. വചനം പറയുന്നു, അങ്ങനെ ക്രിസ്തുവിലും വ്യാപരിച്ച അതേ ശക്തി వాక్యం చెప్తుంది, క్రీస్తులో నివసించుచున్న అదే ఆత్మశక్తి എന്റെ അകത്തുണ്ട്. నాలో ఉంది. ഹല്ലേലൂയ. హల్లెలూయా. ആ ശക്തിയുടെ നാലാമത്തെ പ്രത്യേകത സകലവും കീഴ്പ്പെടും. ఆమేన్. సమస్తమును లోపరుచుకున్న శక్తి. അഞ്ചാമത്തെ പ്രത്യേകത 2-3 മിനിറ്റുള്ളിൽ പറഞ്ഞു തീർക്കാം. చివరిగా ఉన్న శక్తి ఏమంటే, അഞ്ചാമത്തെ പ്രത്യേകത ഈ ശക്തി കൊണ്ടാണ് ഹല്ലേലൂയ പുനരുദ്ധാനം വെളിപ്പെടുന്നത്. ఈ శక్తి ద్వారానే పునరుత్థానము ఆమేన్ జరుగుతుంది. വചനം ഇങ്ങനെ പറയുന്നു, వాక్యం ఇలాగ సెలవిస్తుంది. നമ്മുടെ താഴ്ചയുള്ള ശരീരത്തെ, దీన శరీరమా? ఓకే, మన దీన శరీరమును തന്റെ മഹത്വമുള്ള ശരീരത്തോട് అంటే తన మహిమ కలిగిన శరీరములాగా അനുരൂപപ്പെടുത്തുന്നത് రూపాంతరపరిచేది ഈ పునరుద్ధాന ఈ ശക്തി. పునరుద్ధానపు శక్తి. ഹല്ലേലൂയ. హల్లెలూయా. 1 തെസ്സലോനി 4:16 വായിക്കുന്നു. మొదటి తెస్సలోనిక పత్రిక 4:16 వాక్యం ఇలాగ సెలవిస్తుంది. കർത്താവ് തൻ ഗംഭീരനാദത്തോടും ఆమేన్. ప్రభు అయిన యేసు ఆ ఆర్పాటముతో దేవదూతలతో వస్తున్నప్పుడు, ഒരുമിച്ച് പറഞ്ഞാട്ടെ మీరందరూ కలిసి చెప్పండి, കർത്താവ് തൻ ഗംഭീരനാദത്തോടും ఆర్పాటముతోను ప్రధాన దూత శబ్దముతోను దేవుని దూతలతోను పరలోకము నుండి దిగి వచ్చినప్పుడు എന്റെ ഈ താഴ്ചയുള്ള ശരീരം ఈ దీన శరీరము യേശുവിന്റെ മഹത്വമുള്ള ശരീരത്തോട് ఆయన శరీరము లాగా വിത്തിൻ സെക്കൻഡിൽ രൂപമാറ്റം ഉണ്ടാവും. రెప్పపాటున మరురూపమవుతుంది. അങ്ങനെ രൂപമാറ്റം വരുന്നത് ഈ പുനരുദ്ധാന ശക്തിയാണ്. అలాగూ రూపాంతరము కలుగ చేసేది మనలో నివసించుచున్న పునరుద్ధానపు శక్తి. ഹല്ലേലൂയ. హల్లెలూయా. ആദ്യം ക്രിസ്തുവിൽ മരിച്ചവർ ഉയർത്തെഴുന്നേൽക്കും. మొట్టమొదటిగా క్రీస్తులో మరణించిన వారిని లేపబడతారు. എത്ര കോടി വർഷങ്ങൾക്ക് മുമ്പേ ക്രിസ്തുവിൽ ജീവിച്ച് ക്രിസ്തുവിൽ മരിച്ചുപോയ ഒരു ദൈവ പൈതലും ఎంత కోడాన కోడి సంవత్సరము క్రితము క్రీస్తులో మరణించిన ప్రతి ఒక్కరు కూడా അവന്റെ ശരീരം മണ്ണോട് മണ്ണ് ലയിച്ചു പോയാലും మరణించిన వారి శరీరం మట్టితో కలిసిపోయినా కూడా അവന്റെ അസ്ഥികളും തലയോട്ടുകളും ഈ മണ്ണിൽ ലയിച്ചു പോയാലും ఆమేన్. వారి ఎముకలంతా కూడా మట్టితో కలిసిపోయినప్పటికీ കാഹളം കേൾക്കുമ്പോ ఆర్పాటము ధ్వని పూరధ్వని విన్నప్పుడు പെട്ടെന്ന് സംഭവിക്കുന്നത് వెను వెంటనే జరగవలసి ആദ്യം ക്രിസ്തുവിലുള്ളവർ ആദ്യം ഉയർത്തെഴുന്നേൽക്കും. మొట్టమొదటిగా క్రీస్తులో చనిపోయిన వారు మొట్టమొదటిగా లేపబడతారు. അങ്ങനെ ഉയർപ്പിക്കുന്നത് ഈ പുനരുദ്ധാന ശക്തിയാണ്. అలాగ జీవింపచే
చేసేది స్తోత్రం పునరుద్ధానపు శక్తి. അന്നും വിശുദ്ധന്മാരുടെ ഉയർപ്പിനെ തടയാൻ ശക്തിയുണ്ട്. అప్పుడు కూడా ఆమేన్ స్తోత్రం పరిశుద్ధులు లేవనెత్తకుండా ఆపివేస్తున్న అంధకార శక్తి పనిచేస్తది. എന്നാൽ അതിനെയും തകർത്തി പുനരുദ്ധാന ശക്തി ഹാലലി ക്രിസ്തുവിന്റെ മഹത്വമുള്ള ശരീരത്തോട് ഹാലലി അനുരൂപമാക്കുന്നത് നമ്മുടെ അകത്ത് വസിക്കുന്ന പുനരുദ്ധാന ശക്തിയാണ്. అప్పుడు కూడా ఈ పునరుద్ధానపు శక్తి దీని శరీరమును ఆమేన్ స్తోత్రం ఆయన శరీరములాగా ഇപ്പൊ రూపాంతరపరుస్తుంది. നമ്മുടെ ഈ ശരീരം രോഗമുള്ള ശരീരം, ఈ శరీరము రోగము బలహీనము కలిగిన శరీరం, വേദനയുള്ള ശരീരം, వేదన కలిగిన శరీరం ഇപ്പൊ കർത്താവ് വരുവാണെങ്കിൽ ఇప్పుడు ప్రభు ప్రత్యక్ష ఉంటే വിത്തിൻ സെക്കൻഡിൽ రేప పాటున ഈ പുനരുദ്ധാന ശക്തി ఈ పునరుద్ధానపు శక్తి നമ്മുടെ ഈ താഴ്ചയുള്ള ശരീരത്തെ ఈ దీన శరీరములో എന്റെ യേശുവിന്റെ മഹത്വമുള്ള ശരീരത്തോട് ఆ మహిమ కలిగిన శరీరములాగా വിത്തിൻ സെക്കൻഡിൽ രൂപമാറ്റം ഉണ്ടാകും. రేప పాటున మార్చబడి ఆయనతో వెళ్ళిపోతాం. അതാണ് അഞ്ചാമത്തെ പുനരുദ്ധാന ശക്തിയുടെ പ്രത്യേകത. ఇదే 5వ పునరుద్ధానపు శక్తికి కలిగిన ప్రత్యేకత. വിശ്വസിക്കാമോ? విశ్వసిస్తారా? ഈ ശക്തിയാ ദൈവം നമ്മുടെ മേൽ പകർന്നത്. ఇటువంటి గొప్ప శక్తిని దేవుడు మనలో దేవుడు కుమ్మరించి ఉన్నాడు. 3 ദിവസമായിട്ട് ഇവിടെ പ്രാർത്ഥിച്ചുകൊണ്ടിരിക്കുന്ന ഈ പുനരുദ്ധാന ശക്തിയുടെ അളവ് വർദ്ധിക്കാൻ വേണ്ടിയിട്ടാ. ఈ 3 దినము ఈ మీటింగ్ ఎందుకు కొరకు ఏర్పాటు చేశారంటే ఈ పునరుద్ధానపు శక్తి మనలో ఇంకా ఇంకా విస్తరించాలని. ഹല്ലേലൂയ. హల్లెలూయా. ഈ പുനരുദ്ധാന ശക്തി നമ്മുടെ മേലുണ്ടോ? ఈ పునరుద్ధానపు శక్తి మనలో ఉందండి. ഇല്ലെങ്കിൽ നമ്മൾ കാഹളം കേൾക്കില്ല. ఈ శక్తి మనలో లేకపోతే ఆమె ఆ బూరధ్వని మనం వినలేం. ഇന്ന് പകൽ തിരിച്ചറിയേണ്ട ഏറ്റവും വലിയ കാര്യം, ఈ పగల్కాలం మనం తెలుసుకోవలసిన ప్రాముఖ్యమైన విషయం ఏమంటే നമ്മുടെ പ്രത്യാശ നമ്മുടെ കർത്താവിന്റെ വരവ്. మన నిరీక్షణ ఏంటి? ప్రభు రాకడ. ആ കർത്താവിന്റെ കാഹളം കേൾക്കുമ്പോ, ఆ ప్రభు బూరధ్వని వింటున్నప్పుడు, ക്രിസ്തുവിൽ മരിച്ചവർ മുമ്പ് ഉയർത്തെഴുന്നേൽക്കുമ്പോ, క్రీస్తులో మరణించిన వారు మొట్టమొదటిగా లేపబడుతున్నప్పుడు ജീവനോടെ ശേഷിക്കുന്ന നാം జీవముతో ఉన్న మనము కూడా ഒരുമിച്ച് കർത്താവിലേക്ക് പോകുവാൻ కలిసి ఆయనతో కూడా వెళ్ళడానికి എന്റെ അകത്ത് പരിശുദ്ധാത്മാവും തന്റെ ശക്തിയും വേണം. నాలో పరిశుద్ధాత్మ శక్తి కావాలి. നമ്മുടെ മേലുണ്ടോ? మనలో ఉందది. ഹല്ലേലൂയ. హల్లెలూయా. ഒറ്റ വചനം വായിച്ച് നമുക്ക് പ്രാർത്ഥിക്കാം. ఒకే ఒక వాక్యం చదివి మాటను ముగిస్తాను. എഫേസ്യ ലേഖനം ఎఫెసీ పత్రిక 4-ാം അധ്യായം ఎఫెసీ పత్రిక 4వ అధ్యాయం 30-ാമത്തെ വാക്യം. 4వ అధ్యాయం 30 వచనము. దేవుని పరిశుద్ధాత్మను దుఃఖపరచకుడి. ആ, విమోచన దినము వరకు ఆయన యందు మీరు ముద్రింపబడి ఉన్నారు. ബൈബിൾ പറയുന്നു బైబిల్ చెప్తుంది പരിശുദ്ധാത്മാവിനെ ദുഃഖിപ്പിക്കരുത്. పరిశుద్ధాత్మను దుఃఖపరచవద్దు. അവനാലല്ലോ ఆమేన్. ఆయనే కూడా നമ്മെ വീണ്ടെടുപ്പ് നാളിൽ മുദ്ര വെച്ചിരിക്കുന്നത്. ఆమె స్తోత్రం. ముద్రింపబడి ఉన్నాం. ఆయన వలన మనం ముద్రింపబడి ఉన్నాం. അഭിഷിക്തന്മാരെ, అభిషక్తులారా, പരിശുദ്ധാത്മാവ് നമ്മുടെ മേലുണ്ടോ? పరిశుద్ధాత్మ మనలో ఉన్నారా? എന്തെങ്കിലും അളവ് കുറഞ്ഞിട്ടുണ്ടോ? అంటే ఆ కొలత తక్కువైపోయిందా లేదా? ബിജുപാസ് നിങ്ങളെല്ലാം വിളിച്ചു വരുന്നത് ഒന്ന് കർത്താവിലോ അവന്റെ അമിത ബലത്തിൽ ശക്തിപ്പെടാനാ. బిజు పాస్టర్ మమ్మల్ని అందరినీ కూడా ఇక్కడ రప్పించడానికి కారణం క్రీస్తులో ఉన్న అత్యున్నతమైన శక్తి ఇంకా వర్ధలించాలని. ഹല്ലേലൂയ. హల్లెలూయా. ഈ 3 ദിവസം കൊണ്ട് പരിശുദ്ധാത്മാവിൽ നിറയപ്പെടണം. ఈ 3 దినములో పరిశుద్ధ ఆత్మ చేత ఇంకా ఎక్కువగా నింపబడాలి. ഈ 3 ദിവസം കൊണ്ട് ശക്തിയിൽ നിറയപ്പെടണം. ఈ 3 దినములో మనం పొందుకున్న శక్తిలో ఇంకా అధికముగా నింపబడాలి. പുനരുദ്ധാന ശക്തിയുടെ 5-ാമത്തെ പ്രത്യേകത, ఈ పునరుద్ధానపు శక్తిలో 5వ ప్రత్యేకత ఏమంటే നമ്മുടെ താഴ്ചയുള്ള ശരീരത്തെ തന്റെ മഹത്വമുള്ള ശരീരത്തോട് അനുരൂപമാക്കുന്ന ശക്തി. ఈ మట్టి శరీరమును ఈ దీన శరీరమును ఆయన మహిమ కలిగిన శరీరములాగా మార్చబోతున్నాడు. 5 കാര്യം ഒന്ന് പറയാമോ? 1 ജീവിപ്പിക്കുന്ന ശക്തി, 1 జీవింపచేస్తున్న శక్తి, 2 വ്യാപരിക്കുന്ന ദൈവശക്തി, 2 విస్తరించుచున్న శక్తి, 3 ചോദിച്ചതിൽ നനച്ചതിൽ 4 അത്യന്തപരമായി ചെയ്യാൻ നമ്മിൽ വാസിക്കുന്ന ശക്തി, 3 అడిగిన వాటిని కంటే ఊహించు వాటిని కంటే అత్యధికముగా క్రియ చేస్తున్న శక్తి, 4 സകലവും കീഴ്പ്പെടുത്തുന്ന ദൈവശക്തി, సమస్తమును లోపరుచుకున్న శక్తి, 5 നമ്മുടെ ശരീരത്തെ ക്രിസ്തുവിന്റെ ശരീരത്തിലേക്ക് അനുരൂപമാക്കുന്ന ദൈവശക്തി. మన శరీరమును క్రీస్తు శరీరములాగా మహిమ కలిగిన శరీరముగా మార్చగలిగిన శక్తి. ഈ ശക്തി നമ്മളിൽ ഓരോ ദിവസം വർദ്ധിക്കണം. ఈ శక్తి మనలో అనుదినము వర్ధలించాలి. ഈ 3 ദിവസം കഴിഞ്ഞാലും ഈ ശക്തി വർദ്ധിച്ചുകൊണ്ടിരിക്കണം. ఈ 3 దినం తరువాత కూడా మనలో అనుదినము ఈ శక్తి వర్ధలించాలి. അതിനാണ് നമുക്ക് വേണ്ടത് പ്രാർത്ഥന. దాని కొరకు కావలసినది ప్రార్థన. അതിനാണ് വേണ്ടത് നമുക്ക് ആരാധന. దానికి కావలసినది ఆరాధన. അതിനാണ് വേണ്ടത് നമുക്ക് ഉപവാസം. దాని కొరకు మనకు కావలసినది ఉపవాసం. അതിനാണ് നമുക്ക് വേണ്ട കൂട്ടായ്മ. మనకు కావలసినది ఆమె సహవాసం. ഹല്ലേലൂയ. പരിശുദ്ധാത്മാവിനോട് ശക്തിയിൽ നിറയുക. పరిశుద్ధాత్మ శక్తిలో మనం నింపబడాలి. ഈ വചനങ്ങൾ ദൈവം നമ്മെ അനുഗ്രഹിക്കുമാറാകട്ടെ. ఈ వాక్యం చేత దేవుడు మమ్మల్ని ఆశీర్వదించును. കരമടിച്ച് ദൈവത്തിന് മഹത്വം കൊടുക്കുക. చప్పట్లు కొట్టి దేవునికి మహిమ అర్పిస్తాం. കർത്താവിൽ അവന്റെ അമിത ബലത്തിൽ ശക്തിപ്പെടുക. తుదక దేవునిలో మనము శక్తి పడదాం, బలపడదాం. Praise the Lord. Hallelujah. ఒకరినొకరు మించిన ప్రసంగికులు. Praise the Lord. Hallelujah. Hallelujah. నేను వారి ప్రసంగం విని పిలవలేదండి.
ఆత్మ నాతో చెప్పారు పిలువమని అలిసిదేశారంది. ప్రశ్నలో నేను ధైర్యంగా మిమ్మల్ని రమ్మన్నప్పుడు ప్రశ్నలో ఆత్మలో పరిశుద్ధాత్మ చెప్పారు, పునరుద్ధాన శక్తి కలిగిన దేవదాసులను పంపిస్తున్నామని. ఓ హల్లెలూయా, హల్లెలూయా. ఒక్కొక్కరిని పరిశుద్ధాత్మ తాకుతున్నాడండి. మీరు తిరిగి వెళుతున్నప్పుడు మీ దేశ శక్తి మీ కాళ్ళ కింద తొక్కబడాలి. ఓ రిఖానవా శతలదురాలగవ పునరుద్ధాన శక్తి. హల్లెలూయా. మీరు వెళ్తున్న స్థలములో హల్లెలూయా అత్యంతమైన హల్లెలూయా మీలో నుండి ప్రకటించబడుతున్న శక్తి, ఆ శక్తి చేత దేశాధిపతి శక్తి బంధించబడాలి. తండ్రి నీకు వందనాలు. ఈ పునరుద్ధాన శక్తి ఒక్కొక్కరిలో ఎదుగును గాక. నీ కృపలో కాపాడు. నీ కొరకు వాడు తండ్రి. గ్రామం జయించేవారిగా మారాలి, పట్టణమును జయించేవారిగా మారాలి, దేశమును జయించేవారిగా మారాలి. క్రీస్తునందు అభిషిక్తులుగా ఈ దేశమును స్వాధీనపరచబడును గాక. కృపలో కాపాడమని యేసయ్య నామములో అడుగుచున్నాం తండ్రి. గట్టిగా ఏక మనసుతో చెప్తా ఆమేన్.